양반가의 웃음, 사랑채의 한숨. 겉으로 웃고 속으로 울던 연인이 체면의 규칙을 바꾸는 대신 자기 삶을 선택해 해피엔딩. 낮에는 한치의 흐트러짐도 없는 꼿꼿한 사대부와 가문의 자랑인 수절하는 고결한 청상과부로. 하지만 밤이 되면 서로의 살결을 탐하지 않고는 단 한순간도 견딜 수 없는 뜨거운 연인으로 돌변하는 두 남녀. 겹겹이 두른 명주옷 속에 깊숙이 숨겨둔 것은 양반이라는 무거운 체면과 그 허울을 찢어밟힐 듯 맹렬하게 타오르는 금지된 욕정이었습니다. 남들의 시선 앞에서는 온화하고 자애로운 미소로 완벽한 평판을 지켜내야 했지만 칠흑 같은 밤 사랑채의 은밀한 어둠 속에서는 짐승처럼 서로의 순결을 탐하며 애달픈 한숨을 토해내야만 했던 두 사람. 절해고도 같은 조선의 엄격한 법도 속에서 세상의 규칙을 바꾸려 발버둥치는 대신 기꺼이 양반이라는 허울을 벗어던지고 온전한 자신들의 쾌락과 얽매임 없는 삶을 선택한 남녀의 아찔하고도 발칙한 도피행. 겉으로는 웃고 속으로는 울어야 했던 양반과 남녀의 짜릿한 미래와 그 끝에 마주한 완벽한 자유의 이야기가 지금 시작됩니다. 일낮의 허울, 그리고 달빛 아래 열리는 은밀한 문. 구름 한 점 없이 맑은 가을 하늘 아래 명문거족으로 이름난 최대감댁의 소슬대문 안은 평화롭고도 기품 있는 양반가의 일상 그 자체였다. 가문의 기둥이자 무선비들의 존경을 한몸에 받는 장손 명화는 단정하게 도포 자락을 여미고 안채와 사랑채를 오가며 법도에 어긋남 없는 반듯한 미소를 띠고 있었다. 그리고 안채 저 깊숙한 별당에는 일찍이 남편을 여의고 젊은 나이에 수절하며 가문의 자랑으로 칭송받는 사촌 제수 서희가 기거하고 있었다. 낮의 태양 아래서 두 사람은 우연히 마주치더라도 시선을 내리깐 채 가벼운 목례만을 나눌 뿐 그 어떤 사사로운 감정의 동요도 보이지 않는 완벽한 타인이자 흠결 없는 사대부와 연려의 표본이었다. 사람들은 명환의 군자다운 인품과 서희의 고결한 정절을 입이 마르도록 칭찬하며 최씨 가문의 드높은 체면과 평판을 우러러보았다. 하지만 해가 서산으로 붉게 저물고 대저택에 무거운 어둠이 내려앉아 모든 식솔들이 잠자리에 드는 깊은 밤이 되면 낮 동안 두 사람을 올가매고 있던 그 숨막히는 체면의 가면은 서서히 금이 가기 시작했다. 자정이 넘어 부엉이 우는 소리만이 처량하게 울려 퍼질 즈음 사랑채의 외진 방 문풍지 위로 조심스럽게 흔들리는 그림자 하나가 멈춰섰다. 숨죽인 발걸음으로 별당을 빠져나온 서희였다. 그녀의 가녀린 손끝이 미세하게 떨리며 조심스레 사랑채의 문고리를 당기자 기름칠이 잘된 문이 희미한 마찰음만을 남긴 채 열렸고 그 틈으로 명환의 커다란 손이 불쑥 뻗어나와 서희의 가느다란 손목을 낚아채듯 안으로 끌어당겼다. 문이 소리 없이 닫히는 찰나 낮 동안 꼿꼿했던 명환의 이성은 완전히 증발해버렸고 그는 굶주린 짐승처럼 서희를 벽으로 거칠게 밀어붙였다. 어둠 속에서 두 사람의 뜨거운 숨결이 걷잡을 수 없이 얽혀들었다. 오늘 하루도 그 가증스러운 미소를 짓느라 얼마나 피가 말랐는지 아시오. 명환의 낮고 억눌린 음성이 서희의 귓바퀴를 뜨겁게 핫고 지나갔다. 서희는 대답 대신 두 팔을 뻗어 명환의 넓은 어깨를 끌어안으며 까치발을 들어 그의 입술을 사납게 탐했다. 낮에는 수절하는 과부의 단정한 비녀로 틀어 올려져 있던 그녀의 탐스러운 머리채가 명환의 조급한 손길에 의해 무참히 허물어지며 사랑채 바닥으로 검은 폭포수처럼 쏟아져 내렸다. 단겹에 얇은 명주 소복만을 걸친 서희의 등 뒤로 차가운 벽에 한기가 스며들었지만 그녀의 몸을 짓누르는 명환의 탄탄한 육체에서 뿜어져 나오는 맹렬한 열기가 그 모든 서늘함을 남김없이 불태워버렸다. 명환의 뜨거운 입술이 서희의 턱선을 타고 내려와 낮 동안 굳게 채워져 있던 소복의 깃을 신경질적으로 물어뜯듯 벌려냈다. 짙은 어둠 속 오직 창호지를 뚫고 들어온 희미한 달빛만이 드러난 서희의 하얗고 매끄러운 쇄골을 아스라이 비추고 있었다. 누구에게도 들켜서는 안 되는 목숨을 건 미래. 문 밖에는 당장이라도 자신들의 완벽한 평판을 산산조각 낼 식솔들의 눈과 귀가 사방에 깔려 있었기에 두 사람은 끓어오르는 욕정을 온전히 소리로 뱉어내지도 못한 채 오직 서로에 타는 듯한 살결과 가쁜 숨소리에만 의지해야 했다. 명환의 거친 손이 서희의 허리춤을 단단히 조이고 있던 치마끈을 단숨에 풀어헤치자
사락거리는 비단 스치는 소리만이 숨막히는 정적 속을 관능적으로 갈라놓으며 두 사람을 돌이킬 수 없는 애욕의 깊은 수렁으로 무자비하게 끌어내리고 있었다. 이 숨막히는 사랑채, 소리 없는 애욕의 밤. 사랑채 방바닥에 깔린 두꺼운 요 위로 두 사람의 몸이 무너지듯 쓰러졌다. 치마가 속절없이 걷어 올려지고 명환의 단단하고 뜨거운 손바닥이 서희의 매끄러운 맨다리를 쓸어 올리자 서희는 숨이 넘어갈 듯한 쾌감에 고개를 뒤로 젖히며 입술을 깨물었다. 절대로 신음소리를 내서는 안 된다는 강박과 몸 안을 들끓게 만드는 거대한 욕정 사이의 아슬아슬한 줄타기는 두 사람의 감각을 극한으로 예민하게 곤두세웠다. 명환은 자신의 도포 자락을 거치장스럽게 벗어 던지지도 못한 채 그저 급하게 바지춤만을 풀어내리고는 헐떡이는 서희의 몸 위로 묵직하게 자리 잡았다. 어둠 속에서 시선이 얽히고 서로의 땀방울이 맺힌 코끝이 닿을 만큼 가까워진 순간 명환은 서희의 젖은 입술을 자신의 입술로 깊게 틀어막으며 그녀의 여린 몸 안으로 빈틈없이 파고들었다. 터져나오려는 교성을 간신히 삼킨 서희의 몸이 활대처럼 팽팽하게 휘어올랐다. 두꺼운 이불 속에서 살과 살이 질척하게 부딪히는 소리만이 은밀하게 울려 퍼졌다. 명환의 움직임은 낮에 그 점잖고 우아하던 양반의 모습이라고는 상상할 수도 없을 만큼 노골적이고 집요했다. 그는 서희의 풍만한 가슴을 쥐고 유두를 엄지로 강하게 문지르며 허리짓에 박차를 가했다. 서희는 명환의 넓은 등판을 열 손가락으로 파고들 듯 긁어내리며 쾌락의 파도가 덮쳐올 때마다 그의 어깨를 강하게 물어뜯으며 비명을 대신했다. 피맛이 비릿하게 감도는 고통조차 지금 이 순간에는 지독한 쾌락의 일부분일 뿐이었다. 가문에 대한 죄책감, 들통날지도 모른다는 뼈저린 공포, 그리고 이 숨막히는 체면의 감옥에서 오직 이 사내의 품만이 유일한 해방구라는 절박함이 뒤섞여 두 사람의 몸짓은 점점 더 거칠고 사나워졌다. 명환의 굵은 땀방울이 서희의 뺨 위로 뚝뚝 떨어져 내렸고 서희의 눈에서는 쾌락과 서러움이 뒤섞인 뜨거운 눈물이 쉴 새 없이 흘러내려 베갯니들 흥건하게 적셨다. 서희야, 내 사랑, 내 유일한 숨통. 명환이 입술을 떼고 서희의 귓가에 짐승 같은 거친 숨을 몰아쉬며 속삭였다. 그의 단단한 하복부가 서희의 여린 살을 한 치의 양보도 없이 강하게 짓누르고 마찰할 때마다 서희의 머릿속은 하얗게 타들어가며 오직 이 사내의 뜨거운 체온과 압도적인 힘 외에는 아무것도 남지 않게 되었다. 달빛마저 구름에 가려 방 안이 완벽한 칠흑으로 물든 순간 명환이 서희의 허리를 거칠게 끌어올리며 짐승의 으르렁거림 같은 낮고 깊은 신음과 함께 파고들자 서희 역시 눈앞이 번쩍이는 강렬한 절정에 도달하며 온몸을 파르르 떨었다. 방 밖에서는 밤벌레들의 울음소리만이 무심히 들려오고 있었지만 사랑채 안의 두 남녀는 세상의 모든 체면과 평판을 갈기갈기 찢어발긴 채 오직 수컷과 암컷의 원초적인 본능만이 남은 가장 완벽하고도 타락한 합의를 이루어냈다. 사정의 여운으로 가쁘게 오르내리는 두 사람의 가슴이 맞닿은 채 그들은 땀으로 범벅이 된 서로의 몸을 부서져라 끌어안고 지독하게도 긴 밤을 그렇게 욕정으로 지새웠다. 3. 다시 쓴 양반의 탈, 서늘해진 아침의 이별. 창호지 밖으로 어스름한 푸른 새벽빛이 스며들기 시작하자 애욕으로 들끓던 사랑채 안의 공기는 순식간에 차갑게 얼어붙었다. 방바닥에 어지럽게 널브러져 있던 명주 소복과 도포 자락을 주워드는 두 사람의 손길에는 간밤의 뜨거웠던 열기 대신 현실로 돌아가야만 하는 참담한 서늘함만이 묻어났다. 서희는 흐트러진 머리칼을 서둘러 틀어올리고 밤새 명환의 이빨 자국이 붉게 물든 쇠꼬를 소복깃으로 꽁꽁 감추며 옷매무새를 다듬었다. 명환 역시 간밤에 짐승 같던 눈빛을 거두고 먹물이 묻은 점잖은 서책을 곁에 둔 채 다시금 조선의 완벽한 사대부로 돌아갈 준비를 마쳤다. 문을 나서기 전 서희가 고개를 숙인 채 조그만 목소리로 속삭였다. 해가 밝았습니다. 이제 다시 도련님은 가문의 자랑으로, 저는 수절하는 과부로 돌아가야겠지요. 그 자조 섞인 목소리에 명환의 가슴이 갈기갈기 찢어지는 듯했지만 그는 차마 서희를 다시 안아주지 못한 채 굳은 표정으로 고개만 끄덕일 뿐이었다. 이 미치도록 견고한 가문의 체면 앞에서 그들의 사랑은 오직 밤에만 피어났다 흔적 없이 사라지는 독버섯과도 같았다.
날이 완전히 밝고 식솔들이 분주하게 움직이기 시작하자 두 사람은 언제 그랬냐는 듯 다시금 완벽한 평판의 노예가 되었다. 대청마루에서 우연히 마주친 두 사람. 서희는 두 손을 모으고 고개를 푹 숙인 채 다소곳이 길을 비켰고 명화는 뒷짐을 진 채 근엄한 목소리로 밤새 별당에 무고는 없으셨소? 라며 형식적인 인사를 건넸다. 서희가 예, 도련님의 염려 덕에 평안히 지내고 있습니다. 라고 답하는 그 짧은 찰나 허공에서 부딪힌 두 사람의 시선에는 오직 그들만이 알 수 있는 짙은 절망과 지독한 갈증이 소리 없이 타오르고 있었다. 남들은 그들의 단정한 자태와 예의 바른 태도를 보며 칭송을 아끼지 않았으나 그 두꺼운 옷감 아래 감춰진 살갗에는 여전히 서로의 끈적한 채취와 선명한 손자국이 낙인처럼 남아 있었다. 속으로는 당장이라도 서로의 옷을 벗겨내고 살을 맞대고 싶어 미칠 지경이면서도 겉으로는 얼음장처럼 차가운 미소를 지어야만 하는 이 가증스러운 연극. 하루가 다르게 피를 말리는 듯한 이 이중 생활은 두 사람의 영혼을 서서히 갉아먹고 있었다. 사랑방에 홀로 앉아 책을 펴든 명환의 눈에는 먹물로 쓰인 성현의 말씀 대신 밤마다 달빛 아래 하얗게 빛나던 서희의 나신과 애처롭게 떨리던 그녀의 눈물 젖은 속눈썹만에 가득 차올랐다. 명예와 평판, 가문의 영광이라는 수식어들이 마치 숨통을 조이는 밧줄처럼 그의 목을 감아왔다. 별당에 홀로 앉아 술을 놓던 서희 역시 바늘 끝에 찔려 맺힌 붉은 핏방울을 보며 간밤 명환이 남긴 몸의 흔적들을 떠올리고는 깊은 한숨을 토해냈다. 겉으로는 티 없이 맑게 웃으며 가문의 체면을 세우는 훌륭한 사람방의 주인과 별당의 안주인이었으나 속으로는 서로를 향한 갈망과 이루어질 수 없는 현실에 대한 절망으로 피눈물을 흘리고 있는 가련한 연인. 평판이라는 이름의 화려한 감옥 속에서 두 사람의 한숨은 점점 더 깊어만 가고 있었다. 벼랑 끝에 몰린 체면, 눈물로 젖은 살결. 평판이라는 살얼음판 위를 아슬아슬하게 걷고 있던 두 사람에게 마침내 피할 수 없는 벼랑 끝이 닥쳐왔다. 가문의 원로들이 모인 자리에서 젊은 나이에 수절하며 가문의 모범이 되고 있는 서희를 위해 나라의 연려문을 청원하자는 결정이 내려진 것이다. 연려문이 세워지는 순간 서희는 죽는 날까지 이 집안에 갇힌 유령이 되어 그 어떤 사내의 품에도 안길 수 없는 완벽한 석상이 되어야만 했다. 명화는 분노와 절망으로 당장이라도 상을 뒤엎고 싶었지만 사대부의 체면과 법도라는 거대한 벽 앞에서 핏발 선눈을 감은 채 침묵할 수밖에 없었다. 그날 밤 사랑채를 찾은 서희의 얼굴은 핏기 하나 없이 창백했다. 이제 끝이옵니다. 연려문이 세워지면 저는 도련님의 밤을 채우는 음탕한 짓조차 할 수 없는 박제된 미라가 되어야만 합니다. 서희는 명환의 품에 무너지듯 안기며 짐승처럼 소리 죽여 오열했다. 명환은 덜덜 떨리는 서희의 어깨를 부서져라 끌어안으며 끓어오르는 분노에 이를 악물었다. 체면과 평판을 지키려다 기어이 사랑하는 여인의 숨통마저 제 손으로 끊게 생긴 것이다. 울지 마시오. 내 당신을 어찌 그 차가운 연렵이 아래 생매장한단 말이오. 명환의 눈에서도 뜨거운 눈물이 쏟아져 서희의 소복을 적셨다. 그날 밤의 정사는 그 어느 때보다 처절하고 절망적이었다. 마치 내일이면 형장의 이슬로 사라질 사형수들처럼 두 사람은 서로의 몸에 미친 듯이 탐욕스럽게 매달렸다. 명환은 서희의 옷고름을 풀어낼 새도 없이 치마폭을 난폭하게 찢어발기듯 위로 걷어차 올렸다. 서희 역시 명환의 뺨을 타고 흐르는 눈물을 하차 올리며 그의 단단한 허리춤을 두 다리로 꽉 감아 안았다. 세상에 대한 원망과 찢어질 듯한 슬픔이 고스란히 욕정으로 치환되어 두 사람을 지배했다. 방안을 뒹굴며 살과 살이 거칠게 부딪힐 때마다 쾌감보다 더 큰 아픔이 가슴을 후벼 팠다. 서희의 손톱이 명환의 등을 벌겋게 긁어내려 피가 맺혔지만 명환은 오히려 그 고통을 즐기듯 서희의 깊은 곳을 향해 자비 없이 짐승처럼 내달렸다. 차라리 도련님의 품에서 이대로 숨이 끊어지게 해주셔요. 서희가 참지 못하고 흐느낌 섞인 신음을 토해냈다. 그녀의 젖은 속살을 파고드는 명환의 움직임에는 평판이라는 이름으로 그녀를 옭아매려는 세상을 향한 지독한 증오가 서려 있었다. 땀방울과 눈물 그리고 타액이 범벅이 된 채 두 사람은 서로의 입술을 물어뜯으며 비릿한 피맛을 나누었다.
아무리 서로의 깊은 곳까지 파고들고 몸을 섞어도 날이 밝으면 다시금 완벽한 남남으로 돌아가 가짜 웃음을 지어야 한다는 끔찍한 현실이 그들의 정사를 더욱 맵고 잔인하게 만들었다. 서희의 몸이 파도가 치듯 격렬하게 경련하며 뜨거운 절정을 맞이하는 순간 명환 역시 그녀의 목덜미에 깊숙이 얼굴을 묻고 짐승의 단말마 같은 거친 숨을 토해내며 사정했다. 모든 기력을 소진하고 바닥에 쓰러진 채로 두 사람은 식어가는 땀을 식히며 서로의 귓가에 끊임없이 눈물 섞인 한숨만을 쏟아내고 있었다. 체면의 벼랑 끝에서 나누는 너무도 시리고 아픈 애욕의 밤이었다. 오, 평판을 버리기로 한 밤 가장 뜨거운 언약. 밤새 서희의 눈물 젖은 맨살을 품에 끌어안고 뜬 눈으로 칠흑 같은 어둠을 지새운 명화는 새벽의 서늘하고도 푸른 기운이 창호지를 미세하게 물들릴 무렵 마침내 벼락 같은 결단을 내렸다. 태어나는 그 순간부터 수십 년간 뼛속 깊숙이 박혀있던 양반이라는 무거운 허울, 흠결 없어야 할 사대부의 체면, 그리고 목숨보다 중히 여겼던 가문의 평판. 이 모든 거창하고 위압적인 수식어들이 지금 자신의 품 안에서 상처 입은 작은 새처럼 숨죽여 훌쩍이는 이 가여운 여인의 뜨거운 온기 앞에서는 한낱 불쏘시개만도 못한 썩은 지푸라기라는 사실을 온몸으로 깨달은 것이다. 명화는 조심스럽고도 애틋한 손길로 자신의 단단한 팔을 베고 지쳐 잠든 서희의 흐트러진 흑당 같은 머리칼을 쓸어 넘겼다. 핏기가 가신 그녀의 창백한 이마와 간밤의 격정으로 붉게 부어오른 여린 입술 위에 그 어느 때보다 깊고 맹렬한 입맞춤을 남겼다. 그 온기에 흠칫 놀라며 파르르 떨리는 속눈썹을 들어올린 서희의 시선 끝에는 평판의 무게에 짓눌려 번뇌하던 나약한 선비의 모습 대신 오직 자신의 여인을 지켜내겠다는 거친 수컷의 맹렬한 불꽃이 타오르는 명환의 두 눈이 번뜩이고 있었다. 서희야, 우리 이 숨막히고 지긋지긋한 양반의 탈을 기꺼이 벗어 던져버리자꾸나. 내가 그 차갑고 끔찍한 열려문 아래의 산채로 갇혀 피가 마르고 살이 깎여 죽어가는 꼴을 지켜보느니 차라리 내가 천하의 몹쓸 불효자여 제수씨를 범한 짐승만도 못한 페류나로 온 세상의 손가락질을 받으며 능지처참을 당하는 편이 100번 낫겠다. 오늘 밤이다. 오늘 밤 상경을 기해 이 저택을 감싸고 있는 모든 거짓된 껍데기를 버리고 떠날 것이다. 너를 올가매는 비단옷도 나를 짓누르는 가문의 이름도 모두 이 축축한 사랑채 구석에 미련 없이 벗어 던지고 오직 너와 나 피 끓는 두 사람만 남는 것이다. 세상의 알량한 평판 따위는 감히 닿지도 못할 머나먼 곳으로 나와 함께 도망쳐 주겠느냐? 명환의 낮지만 결연한 속삭임에 서희의 커다란 두 눈이 믿을 수 없다는 듯 격렬하게 요동쳤다. 사대부 가문의 장손과 수절하는 청상과부의 야반도주라니. 발각되는 즉시 돌팔매질을 당해 길거리에서 비참하게 생을 마감할지도 모르는 끔찍하고도 발칙한 대죄였다. 하지만 두려움에 떠는 서희의 귓가에 닿은 명환의 넓은 가슴팍에서는 세상을 두려워하는 비겁한 박동이 아닌 오직 자신만을 향해 터질 듯이 쿵쾅거리는 사내의 미친 심장 소리가 선명하게 울려 퍼지고 있었다. 서희는 터져나오려는 오열을 간신히 삼키며 명환의 목을 끌어안고 그의 넓은 품 안으로 거칠게 파고들며 미친 듯이 고개를 끄덕였다. 기꺼이 이 사내와 함께 지옥 불 한가운데로라도 기어들어가겠다는 세상에서 가장 뜨겁고도 처절한 언약의 순간이었다. 그 맹세가 떨어지기 무섭게 두 사람을 짓누르고 있던 평판이라는 이름의 거대한 바위가 산산조각이 나며 산산이 부서져 내렸고 그동안 숨통을 조여왔던 억눌린 욕정이 그 어느 때보다 폭발적이고 노골적으로 끓어오르기 시작했다. 명환은 서희의 가는 허리를 짐승처럼 낚아채어 억센 힘으로 자신의 단단한 하복부 위로 단숨에 끌어올렸다. 두 사람의 헐벗은 몸은 이미 어젯밤의 절망 섞인 정사로 멍과 붉은 자국 투성이었지만 체면을 버리고 함께 도망치겠다는 그 발칙하고도 눈부신 맹세는 세상의 그 어떤 강력한 춘약보다도 두 사람의 피를 미친 듯이 끌어오르게 만들었다. 서희는 수치심 따위는 완전히 지워버린 듯 스스로 얽혀있던 속치마를 훌렁 벗어 던지고 명환의 탄탄한 복근 위를 기어 올라가듯 완벽하게 올라탔다. 낮에는 감히 눈을 마주치지도 못하고 고개를 조아려야만 했던
만인의 존경을 받는 사대부의 넓은 가슴팍을 그녀의 작은 두 손이 거칠고 탐욕스럽게 쓸어내렸다. 이내 그녀는 스스로 유연한 허리를 움직여 명환에 불타오르는 뜨거운 기둥을 자신의 깊고 은밀한 곳으로 단숨에 추겨 넣으며 집어삼켰다. 아, 도련님. 아니, 나의 서방님. 생전 처음으로 입 밖으로 내어보는 서방님이라는 그 은밀하고도 달콤한 단어에 명환이 간신히 붙잡고 있던 마지막 이성의 끈마저 완벽하게 끊어져 내렸다. 명환은 서희의 풍만한 엉덩이를 두 손으로 부서져라 꽉 움켜쥐고 짐승처럼 거친 숨을 토해내며 아래에서부터 맹렬하게 쳐올리기 시작했다. 절망과 공포 속에서 소리조차 내지 못하고 숨죽여 나누던 어젯밤의 비참한 정사와는 차원이 달랐다. 이것은 세상에 빌어먹을 규칙을 무참히 짓밟고 오직 자신들의 본능과 쾌락을 온전히 선택한 두 마리 짐승의 가장 거칠고도 찬란한 축제였다. 서로의 타오르는 살같이 찰지게 부딪히는 외설스러운 마찰음이 사랑채를 빈틈없이 가득 채우고 억눌러왔던 서희의 교성이 문풍지를 거침없이 뚫고 나갈 듯 방 안에 메아리쳤다. 땀으로 번들거리는 두 육체가 격렬하게 얽히고 설키며 그들은 다가올 위험천만한 도피행의 서막을 이토록 가장 음탕하고도 절실하게 서로의 살결에 빈틈없이 새겨넣고 있었다. 허울을 벗어 던진 야반도주, 달빛 아래의 탈선. 서로 굳게 약속했던 삼경. 만물이 숨을 죽이고 칠흑 같은 어둠이 거대한 최대감댁 대저택을 완전히 집어삼킨 고요한 시간. 명환과 서희는 그토록 자신들의 몸에 착 감기듯 어울렸던 최고급 명주 도포와 화려한 자수가 놓인 비단 치마를 마치 역겨운 허물을 벗어버리듯 사랑채 구석에 미련 없이 내던졌다. 그리고는 평생 단 한 번도 입어본 적 없는 식솔들이나 입을 법한 까슬까슬하고 칙칙한 무명옷으로 서둘러 갈아입었다. 평생의 족쇄였던 최대감댁 자랑스러운 장손과 고결하게 수절하는 열렬하는 무겁고도 가증스러운 껍데기를 쓰레기처럼 처박아둔 채 두 사람은 땀방울이 맺힌 두 손을 깍지 껴 꽉 맞잡고 저택의 외진 뒷문 담장을 고양이처럼 아슬아슬하게 넘었다. 발밑에 바스락거리며 밟히는 마른 나뭇가지 소리 하나, 멀리서 지저대는 개 짖는 소리 하나에도 심장이 철렁 내려앉을 만큼 피를 말리는 긴장감이 감돌았다. 하지만 굳게 맞잡은 손바닥에서 전해지는 터질 듯한 사내의 뜨거운 온기가 서희에게는 그 어떤 천하무적의 호위 무사보다도 압도적으로 든든하게 느껴졌다. 폐부가 찢어질 듯 가쁜 숨을 몰아쉬며 저택의 경계를 완전히 벗어나 험준한 산길로 접어들었을 즈음, 짙은 먹구름에 가려져 있던 둥근 보름달이 마치 두 사람의 탈선을 축복이라도 하듯 신비로운 은빛 자태를 드러내며 험난한 도망길을 환하게 비추기 시작했다. 등 뒤로 아스라이 남겨둔 으리으리한 기와집의 지붕과 평생 그들의 숨통을 조였던 양반이라는 허울이 까마득하게 시야에서 멀어질수록 두 사람의 발걸음은 짓누르던 족쇄를 풀어 던진 듯 새처럼 한없이 가벼워져만 갔다. 누군가 쫓아올지도 모른다는 공포에 휩싸여 쉴 새 없이 험한 산등성이를 타고 넘어 마침내 인적이 완벽하게 끊긴 깊은 산속에 버려진 낡은 성황당에 다다랐을 때였다. 명환은 한계치에 달한 거친 숨을 몰아쉬며 서희의 손목을 끌어당겨 흙먼지가 날리는 성황당 바닥으로 거칠게 쓰러뜨리듯 이끌었다. 극도의 아드레날린과 생전 처음 맛보는 완벽한 해방감이 뒤섞여 두 사람의 몸은 한기를 느낄 새도 없이 이미 주체할 수 없을 만큼 뜨겁게 불타오르고 있었다. 천하의 그 어떤 놈도 우리를 방해할 수 없소. 당신은 이제 완벽한 나의 여인이오. 오직 나만의 것. 명환의 시퍼렇게 날 선 눈빛이 차가운 달빛을 받아 한 마리 굶주린 야수처럼 형형하게 번뜩였다. 그는 서희의 땀에 젖은 거친 무명 저고리를 인정사정 없이 찢어발기듯 벗겨내렸다. 언제나 기름칠이 잘된 따뜻하고 매끄러운 사랑방의 장판이 아닌 돌부리가 구르고 흙먼지가 날리는 차갑고 거친 바닥이었지만 서희는 오히려 이 정제되지 않은 원초적인 환경과 사내의 난폭함에 등골이 짜릿해지는 묘한 흥분을 느끼며 두 팔을 뻗어 명환의 단단한 허리춤을 파고들었다. 숨소리조차 밖으로 새어나갈까 전전긍긍하며 두꺼운 이불을 뒤집어 쓴 채 숨막히는 교합을 가져야만 했던 지난날의 처절한 억눌림이 뻥 뚫린 검은 밤하늘과 서늘한 산바람 아래서 완벽하게 터져버린 것이다.
명환의 굳은 살이 단단하게 박인 거친 손바닥이 서희의 눈부시게 하얀 맨살을 거침없이 유린하며 헤집고 내려가 그녀의 흠뻑 젖어 벌어진 다리 사이로 강렬하고도 묵직하게 파고드는 순간 서희는 짐승처럼 헐떡이며 참아왔던 교성을 달빛 쏟아지는 밤하늘을 향해 길게 아주 길게 토해냈다. 하앗! 아! 그깟 양반의 알량한 체면 따위 이 산속의 들짐승들에게나 던져주란 말입니다. 수치심이라고는 한 톨도 남아있지 않은 서희의 노골적이고 도발적인 외침에 명환의 조각 같은 입가에 지극히 사악하고도 관능적인 미소가 짙게 번져갔다. 그대가 그토록 원한다면 오늘 밤 사대부의 탈을 벗은 사내가 짐승이 무엇인지 내장 깊숙한 곳까지 똑똑히 새겨주겠소. 명환은 서희의 낭창낭창한 허벅지를 부서져라 꽉 움켜쥐고 산짐승처럼 사납고 거칠게 허리를 털며 쳐박기 시작했다. 거친 흙바닥에 쓸려 등과 무릎에 생채기가 나고 붉은 피가 맺혔지만 두 사람은 육체적인 고통 따위는 아랑곳하지 않은 채 오직 서로의 몸뚱이가 만들어내는 압도적이고 맹렬한 쾌락에만 미친 듯이 탐닉했다. 억눌렸던 비명이 쾌락의 교성이 되어 터져나오고 금지되었던 몸짓이 화라산처럼 폭발했다. 서희의 날카로운 손톱이 명환의 무명옷을 북북 찢어발기며 그의 떡 벌어진 등판을 피가 맺히도록 파고들었고 명환은 서희의 목덜미부터 봉긋한 가슴까지 온몸 구석구석을 뾰족한 이빨로 잘근잘근 씹어 삼킬 듯 거칠게 안으며 선명한 붉은 자국을 남겼다. 그것은 그들을 질식하게 만들었던 조선의 엄격한 법도와 고매한 평판이라는 견고한 감옥을 갈기갈기 찢어 부수는 세상에서 가장 타락하고도 성스러운 반란의 의식이었다. 서늘한 달빛 아래 서로의 끈적한 타액과 뜨거운 땀방울이 뒤섞여 번들거리는 나신을 빈틈없이 얽은 채 두 사람은 동이 틀 때까지 밤이 새도록 멈추지 않는 격렬하고 야만적인 정사를 미친 듯이 나누며 뼈를 깎아 얻어낸 완벽한 자유를 온몸의 말초신경 하나하나로 만끽하고 있었다. 7. 양반의 한숨이 멎은 자리, 자유로운 들꽃 같은 사랑. 그 숨막히는 야반도주로부터 쏜살같이 몇 해의 긴 시간이 흘러 양반들의 권세가 닿지 않는 한양에서 까마득하게 멀리 떨어진 남도의 한적하고 평화로운 갯마을. 거센 짠내 나는 바닷바람과 눈부신 태양빛을 고스란히 맞으며 구릿빛으로 거칠게 그을린 피부와 굵은 핏줄이 도드라진 투박한 손마디를 가진 한 사내가 마당 한가운데서 우렁찬 기합 소리와 함께 부지런히 도끼질을 하며 장작을 패고 있었다. 펄럭이던 거추장스러운 도포 자락 대신 움직이기 편하게 짧게 잘라 걷어붙인 무명 바지와 땀에 절어 가슴팍이 훤히 드러난 저고리를 걸친 그의 얼굴에는 과거 한양의 거대한 저택에서 꼿꼿하게 양반의 알량한 체면을 지키며 살아가던 시절에는 맹세코 단 한 번도 찾아볼 수 없었던 티 없이 맑고 호탕한 웃음꽃이 만개에 있었다. 바로 세상의 모든 허울을 찢어 던진 명환이었다. 이윽고 지프로 이은 소박한 초가집 부엌에서 구수하게 끓어오르는 된장찌개 냄새와 함께 소매를 무릎까지 걷어붙인 서희가 뽀얀 뺨에 까만 검댕을 묻힌 채 치맛자락을 팔랑이며 걸어나왔다. 숨막히도록 무거웠던 화려한 가채와 답답한 명주옷은 온데간데 없고 아무렇게나 찢은 무명수건을 머리에 질끈 동여매고 무릎이 훤히 드러나는 낡고 해진 치마를 입고 있었지만 장작을 패는 명환의 넓은 등판을 바라보는 그녀의 맑은 눈동자에는 그 옛날 사랑채의 숨막히는 어둠 속에서 피를 말리며 흘려야만 했던 절망의 눈물 대신 살아 숨 쉬는 생동감과 찬란한 애정이 가득 차올라 반짝이고 있었다. 비록 조상 대대로 물려받은 어마어마한 전답도 세상 사람들이 우러러보던 고매한 사대부라는 칭송도 모두 하수구에 처박아 버렸지만 두 사람은 단 한순간도 그날 밤에 맹렬했던 야반도주를 후회한 적이 없었다. 오히려 그 모든 평판을 버리고 나서야 비로소 진짜 사람다운 숨을 쉴 수 있었다. 쩍 갈라지는 소리와 함께 장작 패기를 멈춘 명환이 무거운 도끼를 마당에 쿵 소리나게 내려놓고는 성큼성큼 다가와 송글송글 땀방울이 맺힌 서희의 가는 허리를 능글맞고도 억센 힘으로 와락 끌어안았다. 대낮에 담장도 없는 훤히 뚫린 마당 한가운데서 남의 시선 따위는 아랑곳하지 않고 벌어지는 사내의 짓궂고도 끈적한 장난에 서희가 기절할 듯 화들짝 놀라며 들고 있던 국자를 휘둘러 명환의 단단한 등짝을 가볍게 찰싹 내리쳤다.
아유, 참말로. 서방님, 벌건 대낮부터 남사스럽게 동네방네 이게 무슨 짐승 같은 짓이옵니까? 어서 떨어지셔요. 짐짓 눈을 흘기며 타박하는 말과는 다르게 서희의 뺨은 금세 잘 익은 복숭아처럼 발그레하게 달아오르고 있었고 그녀의 붉은 입술 끝에는 도저히 숨길 수 없는 짙은 교태와 미소가 달콤하게 번져 있었다. 남사스럽다니? 내 집 마당에서 내 마누라 허리 좀 안고 입술 좀 훔치겠다는데 네 집게가 짖는단 말이오. 세상 천지에 나보다 복받은 사내가 있으면 나와보라 하시오. 명화는 능청스럽게 껄껄 웃으며 버둥거리는 서희의 몸을 더욱 꽉 올가매고는 그녀의 땀방울 맺힌 목덜미와 쇄골에 진득하고도 뜨거운 입맞춤을 연거푸 퍼부었다. 낮에는 완벽한 타인인 척 점잔을 빼며 고개를 돌리고 캄캄한 밤이 되어서야 사랑채의 외진 구석에서 쥐새끼처럼 숨죽여 헐떡이며 살을 섞어야 했던 과거의 그 끔찍하고 숨막히던 연극은 이제 이들의 삶에서 완벽하게 증발해 버렸다. 그들은 쏟아지는 눈부신 남도의 햇살 아래서 짐승처럼 마음껏 서로의 살결을 탐하고 소리 높여 사랑한다 부르짖으며 눈물이 쏙 빠지도록 크게 웃어젖힐 수 있는 진짜 피 끓는 삶을 그들 스스로의 손으로 쟁취해낸 것이다. 뜨거운 햇살이 폭포수처럼 쏟아져 내리는 비좁은 툇마루 위 명화는 서희를 자신의 무릎 위에 바짝 당겨 앉히고 밧질로 인해 마디마디 굵어지고 투박해진 그녀의 흙 묻은 손가락 끝에 깃털처럼 조심스레 입을 맞추었다. 움직일 때마다 바스락거리는 거칠고 낡은 무명옷의 감촉마저 두 사람에게는 그 어떤 왕실의 최고급 비단보다도 관능적이고 달콤하게 느껴졌다. 서희가 명환의 굵은 목에 두 팔을 다정하게 얽어두르고 사내의 깊은 눈동자를 응시하며 귓가에 조용히 속삭였다. 이제 제 몸을 짓누르던 열려문 대신 평생 저를 지켜줄 서방님의 듬직한 품이 생겼고 숨막히던 양반가의 가증스러운 체면 대신 온 세상을 다 가진 듯한 우리 두 사람의 웃음꽃만이 남았습니다. 제 삶은 이제야 비로소 시작된 것입니다. 명환은 더 이상의 대답을 삼킨 채 서희의 붉은 입술을 거칠고도 부드럽게 집어삼키며 다시 한번 깊은 타액을 나누었다. 겉으로 웃고 속으로는 핏물을 토해내야 했던 양반가의 무겁고도 지독한 한숨이 영원히 멎은 그 자리에는 아무런 허울이나 껍데기 없이 본능대로 얽혀드는 두 사람의 짙고 뜨거운 숨결과 벼랑 끝 바위 틈에서 피어난 들꽃처럼 질기고도 눈부시게 찬란한 완벽한 자유만이 남아 아름답게 일렁이고 있었다. 세상 그 무엇과도 바꿀 수 없는 그들만의 해피엔딩이었다. 숨막히는 체면의 굴레를 기꺼이 박살내고 오직 서로의 끓어오르는 욕망과 완벽한 자유를 선택한 두 사람의 도발적이고 아찔한 야반도주. 오늘 이야기 어떻게 들으셨나요? 남들의 시선보다 나의 본능과 사랑을 쟁취한 이들의 뜨거운 해피엔딩의 카타르시스를 느끼셨다면 지금 바로 구독과 좋아요, 알림 설정 꾹 눌러주세요. 다음번엔 더욱 파격적이고 매혹적인 조선 로맨스로 여러분의 밤을 다시 찾아가겠습니다.